މެޑަމް ސާޖިދާ މުޙައްމަދު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم. الذي علم بالقلم. علم الإنسان ما لم يعلم. صدق الله العظيم. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ އިމާދުއްދީން ސްކޫލް ގްރޭޑް 5ގެ ދަރިވަރު އާމިނަތު މަނާލް އާޒިމް. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ މެމްބަރުން، ކޮމިޝަންގެ ވެރިންނާ ލޮބުވެތި މުވައްޒަފުން، މި ރަސްމިއްޔާތު ހާއްސަކޮށްފައިވާ ދަރިވަރުން، އަދި އެ ދަރިވަރުންގެ ބެލެނިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވިޝަންސް އޮފް ދަ ފިއުޗާއަކީ 2026 ވަނަ އަހަރު ބްރޯޑްކާސްޓް ދުވަހާ ގުޅުވައިގެން ބޭއްވި ކުރެހުމުގެ މުބާރާތެއް. މިއަދު އަޅުގަމެން މި ފާހަގަކުރަނީ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތަށް ވަޑައިން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. މި ރަސްމިއްޔާތު ހުށަހަޅާދޭނީ އަޅުގަނޑު، މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ އެސިސްޓެންޓް ޑައިރެކްޓަރ އަސްމާ ޙަސަން. ވިޝަންސް އޮފް ދަ ފިއުޗާ ތަޢާރަފްކޮށްދީ ބައިވެރިންނަށް މަރުޙަބާ ދެންނެވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ކޮމިޝަންގެ ރައީސް ސޮފާ ޝަފީޤަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ އެންމެހާ ކޮމިޝަނަރުން، ދިވެހިރާއްޖޭގެ ބްރޯޑްކާސްޓިން ދާއިރާގަ ހީވާގިކަމާއެކު މަސައްކަތް ކުރައްވާ ސްޓޭޝަންތަކުގެ ވެރިން، އަދި ކޮމިޝަންގެ ސެކްރެޓަރީ ޖެނެރަލާއި ޑިރެކްޓަރުންނާ އަދި މުވައްޒަފުން، ވިޝަން އޮފް ދަ ފިއުޗާގެ ބައިވެރިވި ދަރިވަރުން، އަދި އެ ދަރިވަރުންގެ ބެލެނިވެރިން، އަދި މުބާރާތް ސްޕޮންސަރ ކޮށްދެއްވި ފަރާތްތަކާ އިންސާފް ކޮށްދެއްވި ފަނޑިޔާރުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޮމިޝަނަކީ ބްރޯޑްކާސްޓް ގާނޫނުގެ ދަށުން އުފެދިފައިވާ މިނިވަން މުއައްސަސާއެއް. ކޮމިޝަނަކީ ރާއްޖޭގަ ރޭޑިއޯ، ޓީވީ ހިންގުމަށް ލައިސަންސް ދޫކޮށް، ބްރޯޑްކާސްޓް ކުރުމުގެ ސުލޫކީ މިންގަނޑުތަކަށް އަމަލު ކުރޭތޯ ބަލާ، އަދި ބްރޯޑްކާސްޓް ދާއިރާ ތަރައްގީކޮށް، ކުރިއެރުމަށް މަސައްކަތް ކުރާ ފަރާތް. ރާއްޖޭގެ ރަސްމީ ސިފައެއްގަ ބްރޯޑްކާސްޓް ކުރުމަށް ފެށީ މީގެ 63 އަހަރު ކުރިން. އެހެންކަމުން ކޮންމެ އަހަރެއްގެ އޮކްޓޫބަރު 4 ވަނަ ދުވަހަކީ ރަސްމީ ސިފައެއްގަ ބްރޯޑްކާސްޓިން ދުވަސް ގެ ގޮތުގަ ފާހަގަކުރަމުން އަންނަ ދުވަސް. ބްރޯޑްކާސްޓިން ދުވަހެއް ފާހަގަކުރުމުގެ އެންމެ މުހިއްމު މަގްސަދަކީ، މައުލޫމާތު މުއްސަނދިކުރުމާ ބްރޯޑްކާސްޓަރުން އަދާކުރާ މުހިއްމު ދައުރުގެ އަގު ވަޒަންކޮށް، އަދި މި ސިނާއަތުގެ ތަރައްގީއަށް މަގުފަހިކުރުވުން. 2024 ވަނަ އަހަރުގެ ބްރޯޑްކާސްޓިން ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން، ކޮމިޝަނުން ބްރޯޑްކާސްޓް ކަޕްގެ ނަމުގަ ބްރޯޑްކާސްޓަރުންނަށް ހާއްސަކޮށް، ފުޓްސަލް މުބާރާތެއް ވަނީ ބޭއްވިފަ. މީގެ އިތުރުން، ސްކޫލް ދަރިވަރުންނަށް އަމާޒުކޮށްގެން ކުރެހުމުގެ މުބާރާތް ވިޝަން އޮފް ދަ ފިއުޗާ ވޭތުވެދިޔަ އަހަރު ވަނީ ބޭއްވިފަ. މުބާރާތް ހުޅުވާލި ކުރު މުއްދަތުގަ ވަރަށް ހުނަރުވެރި މޮޅެތި ކުދިން އެބަ ތިބިކަން މި މުބާރާތަށް ހުށަހަޅާފައިވާ ކުރެހުންތަކުން އަޅުގަނޑުމެންނަށް ވަނީ ފާހަގަކުރެވިފަ. އެގޮތުން މުބާރާތުގަ ކަނޑައަޅާފައިވާ ޝިޢާރުތަކާ ގުޅުވައިގެން ހުށައެޅި ކުރެހުންތަކުން ވަރަށް މާނަ ފުން ކުރެހުންތަކެއް ވަނީ ދައްކުވަދީފަ. އަޅުގަނޑުމެން ކޮމިޝަނުން މިފަދަ މުބާރާތެއް ހުޅުވާލުމުގެ އެންމެ މުހިއްމު މަޤްޞަދަކަށް ވީ، ސްކޫލް ނިންމާ ދަރިވަރުން ބްރޯޑްކާސްޓިން ދާއިރާއިން ހޭލުންތެރިކޮށް، މި ދާއިރާއިން އަހުލުވެރިކުރުވުން. އަދި ކެރިއަރެއް ބިނާކުރުމަށް މީޑިއާ ދާއިރާއަށް ދަރިވަރުން އާޓްގެ ތެރެއިން ޝައުގުވެރިކަން އުފެއްދުން. އާދެ، ދެން އަޅުގަނޑުގެ ވާހަކަ އަމާޒުކޮށްލާނީ މި މުބާރާތުގެ ބައިވެރިވި ދަރިވަރުންނަށް. މިއަދުގެ މި ރަސްމިއްޔާތަށް ހާއްސަ ކުރެވިފައިވާ ދަރިވަރުންނަށް. ހުރިހާ ކުދިން ކިހިނެއް؟ ހާލު ރަނގަޅުތަ؟ ހިނގާ ބަލަމާ، ތި ކުދިންގެ ތެރެއިން ޓީވީ ބަލަނީ ކޮން ކުދިންނެއްތޯ؟ އަތްމައްޗަށް ނަގާލެވޭނެ. ކޮން ކުދިންނެއް ދިވެހި ޗެނަލްތައް ބަލަނީ؟ ދިވެހި ޗެނަލްތައް ބަލަންތަ؟ ތި ކުދިންނަށް އެނގޭތަ ތި ކުދިންނަށް ހާއްސަކޮށްގެން ޕްރޮގްރާމްތައް ފޮނުވާ އަދި ދައްކާ ވަގުތެއް އޮންނަކަން؟ ރޯދަ މަހު ވެސް ބްރޯޑްކާސްޓް ދާއިރާގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން ހަގީގަތުގަ ތި ކުދިން ޝައުގުވެރިވާ ކަހަލަ ޕްރޮގްރާމްތައް އުފެއްދޭތޯ ވަރަށް ގިނަ ގުނަ މަސައްކަތްތަކެއް ކުރަމުން ދަނީ. ތި ކުދިން ދިވެހި ޗެނަލްތައް ބެލުމުން އޭގެ ސަބަބުން ދިވެހި ރާއްޖޭގެ ތާރީހާ، ދިވެހިންގެ ރީތި އާދަކާދަޔާ ގުޅޭ ވަރަށް ގިނަ ކަންކަން ތި ކުދިންނަށް ދަސްވާނެ. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ކުދިން ބެލެނިވެރިންނަށް ވެސް އަޅުގަނޑު ހަމަ މި ދަނޑިވަޅުގަ މި މުބާރާތުގަ ކުދިން ބައިވެރި ކޮށްދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އޮފީހުގަ އަދި ގޭގަ މަސައްކަތް ކުރަމުން ދަރިން ސްކޫލުގެ އެންމެހާ ކަންތައްތައް ބަލަމުން، ދަރިންގެ ފަންނުވެރިކަން ކުރިއެރުވުމަށް ތިބޭފުޅުން ތިކުރައްވާ މަސައްކަތަކީ ސާބަސް ހައްގު މަސައްކަތެއް. ބެލެނިވެރިން ދަރިން ސްކްރީން ބެލުމުގަ ވަގުތު ހޭދަކުރާ އިރު ސަމާލުކަން ދޭންވީ ކަންތައްތައް ވެސް އެބަހުރި. މިއީ ފަސޭހައިން ބޭނުން ކޮންމެ އެއްޗެއް ކޮންމެ ތާކު ހުރެ ބަލާލެވޭ ޒަމާނެއް. ކުދިން ވެސް އަދި ބެލެނިވެރިން ވެސް ބަލަން ވާނީ އެކުދިންގެ އުމުރާ ގުޅޭ ޕްރޮގްރާމްތައް. އަދި ޓީވީ ނުވަތަ ޔޫޓިއުބުން ވެސް ޕްރޮގްރާމް ބަލާއިރު، ކުދިން ވެސް ވިސްނަން ވާނެ އަބަދުވެސް ބޮޑުމީހަކާ އެކު ނުވަތަ ބޮޑުމީހެއްގެ ހާޒިރުގަ ޕްރޮގްރާމް ބެލުމަށް. އެހެންވީމަ އެގޮތަށް ހުރިހާ ކުދިން ވެސް އަމަލު ކުރާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. އަޅުގަނޑަށް އިނގޭ މިހާރު ތިކުދިން ތިބޭނީ ވަނަތަކަށް ވަރަށް އިންތިޒާރު ކޮށްގެންކަން. އެހެންކަމުން މާ ގިނަ ވަގުތު ނަގާކަށް ނެތިން. އާދެ، ކޮމިޝަނުން އަބަދުވެސް މަސައްކަތް މި ކުރަނީ ރާއްޖޭގެ ބްރޯޑްކާސްޓިން ދާއިރާ އިތުރު ހަރުފަތަކަށް ކުރިއަށް ގެންދެވޭތޯ. ފެންވަރު ރަނގަޅު ކޮންޓެންޓް އުފައްދާ ބަޔަކަށް ހެދުމަށް. ހުނަރުވެރި ޓެކްނިކަލް ޓީމްތައް ހިމެނޭ ބަޔަކު އެ ސްޓޭޝަންގަ މަސައްކަތް ކުރާ ބަޔަކު އުފެއްދުމަށް. ބްރޯޑްކާސްޓް މީޑިއާ ތަރައްގީވެ ފެންވަރު ރަނގަޅު ވުމަކީ މުޅި ގައުމަށްވެސް ލިބޭ ކުރިއެރުމެއް. އަދި ހަމަ އެހެންމެ ކުޑަކުދިންނަށްވެސް އިތުރު ތަފާތު ޕްރޮގްރާމްތައް އުފެއްދުމާ އަދި ހުރިހާ އުމުރުފުރަޔަކަށް ހާއްސަ ކުރާ ކޮންޓެންޓަކީ ވެސް ކޮމިޝަންގެ ކޯޑް އޮފް ޕްރެކްޓިސްއާ އެއްގޮތަށް ބައްޓަން ކޮށްގެން ގެނެވޭ ކޮންޓެންޓަށް ކަށަވަރުކޮށް ސަމާލުވުމަށް އަދި އަޅުގަނޑުމެން މި މުޅި ކޮމިޝަންގެ ނަމުގަ ތިބޭފުޅުންގެ އަރިހުން އެދެން. ރާއްޖޭގެ ބްރޯޑްކާސްޓިން ދާއިރާއަށް ބަލާއިރު، މި ދާއިރާއަށް ވެސް އަންނަނީ އާ ޓެކްނޮލޮޖީތައް ވަންނަމުން. މިއަދު ކޮމިޝަނުން މިދަނީ ޓެކްނޮލޮޖީއާ އަރާހަމަކުރުމަށް ގިނަ ގުނަ މަސައްކަތްތަކެއް ކުރަމުން. އެކަމަށް އިތުރު ތަމްރީނާ ބަޖެޓް ވެސް އަޅުގަނޑުމެން ބޭނުންވޭ. ކޮމިޝަންގެ އަމާޒަކީ ބްރޯޑްކާސްޓް ދާއިރާގެ ތަރައްގީއަށް ސަރުކާރާ ދާއިރާ ގުޅުންހުރި ފަރާތްތަކާ އެކު މަސައްކަތްކުރުން. މިއަހަރު ކޮމިޝަނުން ކުރިއަށް މިއޮތީ ބްރޯޑްކާސްޓް އެވޯޑްސް. މީ އަޅުގަނޑުމެންނަށް ދިމާވެފަވާ ދަތިތަކާ ހުރެ، ބަޖެޓްގެ ދަތިތަކާ ހުރެ. އިނގޭތޯ؟ މިދިޔަ އަހަރު އަޅުގަނޑުމެންނަށް ނުބޭއްވުނު ކަމެއް. އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ މި އަހަރު މޭ މަހު މި އެވޯޑް ބާއްވާ ބްރޯޑްކާސްޓަރުންގެ އަގު ވަޒަން ކުރުމަށް. މީގެ އިތުރުން މިފަދަ ކުރެހުމުގެ މުބާރާތެއް ބޭއްވުމަށް ސްޕޮންސަރުން ވެދެއްވި އެއްބާރުލެއްވުމާ ދީލަތި އެހީއަށް އަދި ހަމަ އެހެންމެ އިންސާފުކޮށްދެއްވި ފަނޑިޔާރުންނަށް އަޅުގަނޑާ ހުރިހާ ކޮމިޝަނަރުންގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ވެސް އަދިވެސް އެއްފަހަރު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު އަޅުގަނޑުމެން އެރުވި ދައުވަތު ގަބޫލުކުރައްވާ މި ހާއްސަ ރަސްމިއްޔާތުގަ ބައިވެރިވެދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ކޮމިޝަންގެ ރައީސް ޞޮފާ ޝަފީޤް. މި މުބާރާތް އިންސާފުވެރިކަމާއެކު ފަނޑިޔާރުކަން ކޮށްދިން ފަނޑިޔާރުންނަށް ހަނދާނީ ލިޔުން ދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ކޮމިޝަންގެ ސެކްރެޓަރީ ޖެނެރަލް މަރިޔަމް ޒީނިޔާ، މަރިޔަމް ޒީނިޔާ. އަޙްމަދު ނިހާދު. އަޙްމަދު ނިހާދަކީ މި ދާއިރާއިން 25 އަހަރަށްވުރެ ގިނަ ދުވަހުގެ ތަޖުރިބާ ހޯއްދަވާފައިވާ ބޭފުޅެއް. އަދި މި ދާއިރާގަ މިހާރުވެސް މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ބޭފުޅެއް. މައިމޫނާ. މައިމޫނާއަކީވެސް މި ފަންނުގަ ވަރަށް ފުންނާބު އުސް ބޭފުޅެއް. އަދި ފައިން އާޓްސްގެ ދާއިރާއިން ހިތްވަރު ދިނުމުގެ ގައުމީ އިނާމުވެސް ލިބިވަޑައިގެންފައިވާ ބޭފުޅެއް. ޝުކުރިއްޔާ ޖަޖުން، ޝުކުރިއްޔާ ސެކްރެޓަރީ ޖެނެރަލް މަރިޔަމް ޒީނިޔާ. މި މުބާރާތް ކާމިޔާބު ކަމާއެކު ގެންދެވުނީ އަޅުގަނޑުމެންގެ ސްޕޮންސަރުންގެ އެހީތެރިކަމާއެކު. އެގޮތުން ދަރިވަރުން މި މުބާރާތުގަ ބައިވެރިވާ ހިތްވާ އަދި އެ ދަރިވަރުންނަށް ބޭނުންވާނެ ކަހަލަ އިނާމުތަކެއް ހުށަހަޅުއްވާވާތީ އިޚްލާޞްތެރިކަމާއެކު އެފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ސްޕޮންސަރުންނަށް ހަނދާނީ ލިޔުން ދިނުމަށް އަޅުގަނޑު މި ދައުވަތު އަރުވަނީ ކޮމިޝަންގެ އެސިސްޓެންޓް ޑައިރެކްޓަރ އީމާން އަންވަރަށް. އަޝްރަފީ ބުކްޝޮޕް، އެފަރާތަށް އަޅުގަނޑުމެން އިނާމު ރައްދުކޮށްދޭނަން ފަހުން. މިއުސް، ސޯލްޓީ ޕީޕަލް، މި އިނާމުވެސް އެފަރާތަށް ފަހުން ރައްދުކޮށްދޭނެ ވާހަކަ ދަންނަވަން. ކްރާފްޓީ ވޯލްޑް، ކްލޭ ސްޓޫޑިއޯ މޯލްޑިވްސް، ޝުކުރިއްޔާ ސްޕޮންސަރުން، ޝުކުރިއްޔާ އީމާން އަންވަރު. ދެން ކުރިއަށް މިއޮތީ މުބާރާތުގަ ބައިވެރިވި ހުރިހާ ދަރިވަރުންނަށް މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ ރެކްރިއޭޝަން ކްލަބްގެ ފަރާތުން ދެއްވާ އިނާމު ދިނުން. އިނާމު ދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ކޮމިޝަނަރ އާމިނަތު އަމީނާއަށް. ސުމައްޔާ ބިންތު ޝާމިން، އާއިޝަތު މަލަކް އަލީ ޝަހީމް، އާމިނަތު މާޝާ އަލީ، އާއިޝަތު ރީމް، ޝުކުރިއްޔާ ކޮމިޝަނަރ އާމިނަތު އަމީނާ. މަރުޙަބާ ދަރިވަރުން. ދެން. ދެން ހުރި އިނާމު ދެއްވުމަށް އަޅުގަނޑު މިހާރު މި ދަންނަވާލަނީ ކޮމިޝަނަރ ޝިފްލާ އިބްރާހީމަށް. ދިލްފް އަޒްމަތް އަޙްމަދު. އާއިޝަތު އާރާ ތޯހާ. އާރާގެ ބަދަލުގަ. ޔަލީނާ އައިޝާ ހުސެން. އަޙްމަދު އިޒްޔާން ޢަބްދުﷲ ޤާސިމް. ޝުކުރިއްޔާ ކޮމިޝަނަރ ޝިފްލާ އިބްރާހީމް. ދެން ތިބި ބައިވެރިންނަށް ސެޓްފިކެޓް ދިނުމަށް ކޮމިޝަނަރ އާމިނަތު ނުޒުހާ ދަންނަވާލަން. ފާތިމަތު ބިންތު ކަލީމް. ނީމް ބިންތު މުޙައްމަދު ނަވާޒް. އާއިޝަތު މާޔާ ޢަލީ. ޢަބްދުﷲ ނަޒީލް ބިން މުޙައްމަދު ރައީފް. ޝުކުރިއްޔާ ކޮމިޝަނަރ އާމިނަތު ނުޒުހާ. މަރުޙަބާ ދަރިވަރުން. ދެން ތިބި ބައިވެރިންނަށް ސެޓްފިކެޓް ދިނުމަށް އަޅުގަނޑު ކޮމިޝަނަރ މުޙައްމަދު ޢަބްދުﷲއަށް ދަންނަވާލަން. މަރިޔަމް ޔާސްމީން އާފި. ލާރާ މަރިޔަމް ނަސްރު. މަލީން ޙަސަން ފާރިޝް. އާއިޝަތު އައިލީން ސަލީމް. ޝުކުރިއްޔާ ކޮމިޝަނަރ މުޙައްމަދު ޢަބްދުﷲ. ދެން ތިބި ދަރިވަރުންނަށް ސެޓްފިކެޓް ދިނުމަށް މި ދަންނަވާލަނީ ކޮމިޝަނަރ އާމިނަތު ސަރާހަތަށް. ފާތިމަތު ލުބާނާ މުޙައްމަދު. ޒޭނާ އަމްޖަދް އަޙްމަދު. އާއިޝަތު ޒީޝާ އިބްރާހީމް. ފާތިމަތު މަންޝާ އިބްރާހީމް. ޝުކުރިއްޔާ ކޮމިޝަނަރ އާމިނަތު ސަރާހަތު. ދެން ކުރިއަށް މިއޮތީ ތިޔަ ހުރިހާ ދަރިވަރުން އެންމެ އިންތިޒާރު ކުރާ ބައި، ވިޝަންސް އޮފް ދަ ފިއުޗާގެ ވަނަތަކަށް ހޮވިފައިވާ ދަރިވަރުންނަށް އިނާމު ދިނުން. އިނާމު ދެއްވުމަށާ ޖަލްސާގެ ވާހަކަފުޅު ދެއްކެވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދަށް. ފުރަތަމަ އިނާމު ދިނުމަށް ހަމަޖެހިފައިވަނީ 6 އަހަރާ 9 އަހަރުގެ އުމުރުފުރާގެ ބައިން ތިންވަނަ. ތިންވަނަ ހޯދާފައިވަނީ އާމިނަތު މާޝާ ޢަލީ. މި އުމުރުފުރާއިން އިނާމު ހުށަހަޅުއްވާފައިވަނީ އަޝްރަފީ ބުކްޝޮޕް ފަރާތުން ދެއްވާ ގިފްޓް ހެމްޕަ، މިއުޒްގެ ފަރާތުން ދެއްވާ ގިފްޓް ހެމްޕަ، ކްރާފްޓީ ވޯލްޑްގެ ފަރާތުން ދެއްވާ ގިފްޓް ވައުޗަ، އަދި ސޯލްޓީ ޕީޕަލްގެ ފަރާތުން ދެއްވާ ގިފްޓް ވައުޗަ. މަރުޙަބާ މާޝާ. 6 އަހަރާ 9 އަހަރުގެ އުމުރުފުރާގެ ބައިން ދެވަނަ. ދެވަނަ ހޯދާފައިވަނީ އަޙްމަދު އިޒްޔާން ޢަބްދުﷲ ޤާސިމް. އަޝްރަފީ ބުކްޝޮޕް ފަރާތުން ދެއްވާ ގިފްޓް ހެމްޕަ، މިއުޒްގެ ފަރާތުން ދެއްވާ ގިފްޓް ހެމްޕަ، ކްރާފްޓީ ވޯލްޑްގެ ފަރާތުން ދެއްވާ ގިފްޓް ވައުޗަ، އަދި ކްލޭ ސްޓޫޑިއޯގެ ފަރާތުން ދެއްވާ ގިފްޓް ވައުޗަ. މަރްޙަބާ އިޒްޔާން. ދެން މިއޮތީ 10 އަހަރާ 13 އަހަރުގެ އުމުރުފުރާގެ ބައިގެ ތިންވަނަ. ތިންވަނަ ހޯދާފަވަނީ ޢަބްދުﷲ ނަޒީލް ބިން މުޙައްމަދު ރައީފް. އަޝްރަފީ ބުކްޝޮޕް ފަރާތުން ދެއްވާ ގިފްޓް ހެމްޕަ، މިއުޒްގެ ފަރާތުން ދެއްވާ ގިފްޓް ހެމްޕަ، ކްރާފްޓީ ވޯލްޑްގެ ފަރާތުން ދޭ ގިފްޓް ވައުޗަރ. މަރްޙަބާ ނަޒީލް. 10 އަހަރާ 13 އަހަރުގެ އުމުރުފުރާގެ ބައިން ދެވަނަ. ދެވަނަ ހޯދާފަވަނީ އާއިޝަތު މާޔާ އަލީ. އަޝްރަފީ ބުކްޝޮޕް ފަރާތުން ދެއްވާ ގިފްޓް ހެމްޕަ، މިއުޒްގެ ފަރާތުން ދެއްވާ ގިފްޓް ހެމްޕަ، ކްރާފްޓީ ވޯލްޑްގެ ފަރާތުން ދެއްވާ ގިފްޓް ވައުޗަރ، އަދި ސޯލްޓީ ޕީޕަލްގެ ފަރާތުން ދެއްވާ ގިފްޓް ވައުޗަރ. މަރްޙަބާ މާޔާ. ދެން މިއޮތީ 14 އަހަރާ 16 އަހަރުގެ އުމުރުފުރާގެ ތިންވަނަ. މިބައިން ތިންވަނަ ހޯދާފަވަނީ އާއިޝަތު އައިލީން ސަލާމް. އަޝްރަފީ ބުކްޝޮޕް ފަރާތުން ދެއްވާ ގިފްޓް ހެމްޕަ، މިއުޒްގެ ފަރާތުން ދެއްވާ ގިފްޓް ހެމްޕަ، ކްރާފްޓީ ވޯލްޑްގެ ފަރާތުން ދެއްވާ ގިފްޓް ވައުޗަރ. މަރްޙަބާ އައިލީން. 14 އަހަރާ 16 އަހަރު އުމުރުފުރާގެ ބައިން ދެވަނަ. ދެވަނަ ހޯދާފަވަނީ އާއިޝަތު ރީމް. މަރްޙަބާ ރީމް. ދެން މި ދަންނަވާލަނީ ވިޝަންސް އޮފް ދަ ފިއުޗާ އާޓް މުބާރާތުން ފަޚުރުވެރި އެއްވަނަ ހާސިލްކޮށްފާ ބައިވެރިންގެ ނަންތައް. 6 އަހަރާ 9 އަހަރުގެ އުމުރުފުރާގެ ބައިން އެއްވަނަ. އެއްވަނަ ހޯދާފަވަނީ ޔަލީނާ އާއިޝާ ހުސެން. އަޝްރަފީ ބުކްޝޮޕް ފަރާތުން ދެއްވާ ގިފްޓް ހެމްޕަ، ކްރާފްޓީ ވޯލްޑްގެ ފަރާތުން ދެއްވާ ގިފްޓް ވައުޗަރ، ކްލޭ ސްޓޫޑިއޯގެ ފަރާތުން ދެއްވާ ގިފްޓް ވައުޗަރ. މަރްޙަބާ ޔަލީނާ. 10 އަހަރާ 13 އަހަރު އުމުރުފުރާގެ ބައިން އެއްވަނަ. އެއްވަނަ ހޯދާފައިވަނީ މަލީން ޙަސަން ފާރިޝް. އަޝްރަފީ ބުކްޝޮޕް ފަރާތުން ދެއްވާ ގިފްޓް ހެމްޕަރ، ކްރާފްޓީ ވޯލްޑް ގިފްޓް ވައުޗަރ، ކްލޭ ސްޓޫޑިއޯގެ ފަރާތުން ދެއްވާ ގިފްޓް ވައުޗަރ. މަރުޙަބާ މަލީން. 14 އަހަރާ 16 އަހަރުގެ އުމުރުފުރާގެ ބައިން އެއްވަނަ. އެއްވަނަ ހޯދާފައިވަނީ ފާތިމަތު މަންޝާ އިބްރާހީމް. އަޝްރަފީ ބުކްޝޮޕް ފަރާތުން ދެއްވާ ގިފްޓް ހެމްޕަރ، ކްރާފްޓީ ވޯލްޑްގެ ފަރާތުން ދެއްވާ ގިފްޓް ވައުޗަރ، އަދި ކްލޭ ސްޓޫޑިއޯގެ ފަރާތުން ދެއްވާ ގިފްޓް ވައުޗަރ. މަރުޙަބާ މަންޝާ. މަރުޙަބާ ވަނަވަނައަށް ހޮވުނު ދަރިވަރުން. މި ބައިވެރިންނަށް ވަރަށް ހޫނު ތަރުޙީބެއް ދެއްވާ. ޝުކުރިއްޔާ ފަސްޓް ލޭޑީ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ދެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތުގައި އެކަލޭގެފާނުގެ އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ ރައީސާ އަދި މެމްބަރުން، ވަޑައިގެން ތިއްބެވި ޢިއްޒަތްތެރިން، މިއަދު ނަތީޖާ ފާޅުކުރެވޭ މުބާރާތުގެ ވާދަވެރި ހުނަރުވެރި ދަރިވަރުން، އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑު ދެކޭ ގޮތުގައި މި ރަސްމިއްޔާތަކީ ވަރަށް އުއްމީދީ އިޞްލާޙީ ޙަރަކާތެއްގެ ފެށުން ގެނެސްދޭ ރަސްމިއްޔާތެއް. ވަރަށް ގިނަ ތަފާތު ރޮނގުރޮނގުން މުސްތަޤްބަލުގައި ދިވެހި މުޖްތަމަޢަށް ފައިދާކުރާނެ ތަޞައްވުރެއްގެ ރަސްމިއްޔާތެއް. ސަބަބަކީ، މި ރަސްމިއްޔާތު ބޭއްވެނީ ރާއްޖޭގެ ބްރޯޑްކާސްޓިން ދާއިރާއަށް އާ ހޭލުންތެރިކަމެއް، އާ ދިރުމެއް ގެނައުމަށްޓަކާ ހިންގުނު ވަރަށް ކާމިޔާބު މަސައްކަތެއް ފާހަގަކުރަން. ދިރުމެއް ގެނައުމަށްޓަކާ ހިންގުނު ވަރަށް ކާމިޔާބު މަސައްކަތެއް ފާހަގަކުރަން. އަދި އެ ދާއިރާގެ މާދަމާ ހެޔޮގޮތުގައި ބައްޓަން ކުރަން. އެހެންވީމާ، އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއްގެ ގޮތުގައި ބްރޯޑްކާސްޓިން ކޮމިޝަނުން މިފަދަ މުހިއްމު މުބާރާތެއް ބާއްވަވާ، ދާއިރާގެ އިޞްލާޙަށްޓަކާ ކާމިޔާބު މަސައްކަތެއް ފެއްޓެވީތީ، ތިޔަ އެންމެ ބޭފުޅުންނަށް އެކަމަށްޓަކާ މަރުޙަބާޔާއި ޝުކުރު ދަންނަވަން. އަދި މުބާރާތުން ވަނަވަނަ ހޯދި ދަރިވަރުންނަށް ވަރަށް އުފަލާއެކު ތަހުނިޔާއާއި ހެޔޮ އެދުންތައް ރައްދުކުރަން. އާދެ، ރާއްޖޭގެ ތާރީޚުގައި ބްރޯޑްކާސްޓިން ޚިދުމަތަކީ ވަރަށް ފަޚުރުވެރި ޚިދުމަތެއް. އެއީ ފޫހިކަމާއި މާޔޫސްކަން ދުރަށްލައިދީ، ހިތްތަކަށް އުފާވެރިކަން ގެނެސްދިން ޚިދުމަތެއް. އެއީ ރައްޔިތުންނަށް ދީނުގެ މަތިވެރި އުސޫލުތަކާ މަތިވެރި އަޚްލާގު އުނގަންނައިދިން ޚިދުމަތެއް. އެއީ ރައްޔިތުންނަށް ބަހާއި، ތާރީޚާއި، ސަޤާފަތާ، އާދަކާދަތައް ދަސްކޮށްދިން ޚިދުމަތެއް. އެއީ ޞިއްޙަތާއި، މަސައްކަތްތެރިކަމާއި، ފަންނުތަކާއި ގުޅުންހުރި އެތައް މަޢުލޫމާތަކަށް ގައުމު އަހުލުކުރުވި ޚިދުމަތެއް. އެއީ ދަތުރުވެރިންގެ ޚަބަރުތައް އާއިލާތަކަށް ފޯރުވައިދީ، އާއިލާތަކަށް ތަސައްލީ